아침부터 시작해갖고 무협지 그 다음에 소설 한개 정도 있어요. 세장명만 세장이야. 이거 우리 시장 형한테 가가지고 돈 좀 달라고 해야 돼. 선생님한테요? 대박. 아니 이리 가는 사람이 더 멀겠는데 그러면 일로 가는 사람이 더 멀지. 난 좀 더 먼 곳 간다. 사장님도 이쪽으로 가셔야 그냥. 사장님 그쪽으로 가실 거예요? 그쪽으로 가면 보기는 좋은데 이렇게 저쪽으로 내려오면 아니 일로 온다고. 아니요. 안 된다니까요. 저 가시던 분이 얼굴 늙히면 어떻게 하실라고. 눈도 좋아. 지가 안 가실라고. 아 그냥 버려도 이렇게 저렇게 죽지나 좋은 데다 버리지. 이게 나한테 이분들은 날 먹는 거 좋아하시네. 먹으라도 드세요? 아니 다른 거 드셔도 돼. 아까 저기 블랙야크 사장 쌍화탕은 저 체육회에서 준 거구나. 오늘 생각보다 진짜 쓰레기 되게 많네. 그죠? 맛있었네. 화이팅! 많이 주셨어요? 화이팅! 네, 많이 주셨습니다. 힘내세요. 김봉춘데요. 네. 아이고, 고생들 많으십니다. 안 지켰는데? 이유가 이게 좋구나.
자신감인데 감독을 하시는 거 보니까. 진짜 쓰레기 많다. 아니 많기 때문에 그것도 시작하려고 고개는 가져오는데. 오늘 이렇게 제천시산악연맹 플로깅 산행을 오셨는데 오늘 소감 어떠세요? 같이 하니까 혼자 하는 것보다 확실히 즐겁고 좋습니다. 저는 딱 성공에 딱 둘 왔는데 어쨌든 이제 같이 한다는 게 참 좋은 것 같아요. 네, 그래. 우리 총무님 한 말씀 해주세요. 예, 감사합니다. 앞으로 이런 좋은 일 많이 하셨으면 좋겠습니다. 고맙습니다. 저거 전에 어디서 봤던 거 같은데 저거. 어느 거요? 찍어드려요? 아니 저거요. 동영상? 우와 되게 멋지니까 저기 뭐야? 제일 신나게. 근데 여기 앞쪽도 저기가 정방산 이 때문에 와. 여기 이게 저기 이게 조가리봉인가 이거? 여기가 조가리봉이나 다 걸어갔다. 네, 다 걸어갔잖아. 지난번에 우리 저기 열몇 시간 됐던데 여기? 너무 기억 때문에 핸드폰도 잊어먹고. 아이고. 찾았다. 가서. 겨울에 우리 가서 찾으려면 못 찾을 것 같은데 버리지 그냥. 어려워. 여기 너무 많아서. 그래 맞아. 지금 올라간다는 건 진짜 내가 번쩍번쩍거리는구나. 한계점이 왔는데 뭐 이거 아껴놨다고. 그렇게 되는 거야. 정말 그래요. 내가 운전하고 마음대로 갈수 있는 못 가거든. 많이 전 세계에 있는. 저희 찍어서 찍히고 잘 찍어. 내가 볼 때는 이쪽이 한참 보일 것 같아. 살짝 여기 거기 경치 볼 것도 하나도 없고 그냥 샥 올랐다 샥 내렸다. 다리 운동만 하고 그러네. 어디가? 아까 그 떨어진 분들이요. 다 그냥 슬리퍼 신고 올라가잖아 이게. 우리 후배님도 안 나쁘다 가봤어? 아니 그냥 TV 있어. 네네. 바이오집은 하나가 있구만. 이게 솔이 하나다 이거 소나무가 하나다. 하나 되는 외롭다 이거 이제 외솔. 솔바이나.
아니 그거 저 땀이 그래도 그 같은 그 바지리 땀이 그런 데가 있고. 비올 때나 아니면 이상으로 쓰레기 때뭐 버리고 가요. 여기. 들어온다 이렇게. 애기는 몇 가지 다른 거 같기 때문에 너는 막 위원회를 가도 위원회를 다 걱정 하지 마세요. 몇 가지 비어 온 사람이 이제 문제죠. 부장님 어떻게 아슬아슬하게 설치를 하셔요? 이거 좀 주세요. 이거 이거 에너지만 넘어가면 있나요? 아, 이거 다 갖다 놓아서 그만 좀 그래서 나중에 그냥 내가 저기 무슨 색깔이야? 이거 힐. 이게 힐이지. 이게 레이크. 이게 레이크. 달려보가야. 저기. 불가는 거 저기다. 너무 깨끗하게 천천히 오세요. 해당 김도 진짜 축복 자원자 참여하다. 네, 잘하셨어요. 저 하나 만들어 놓으면 누가 또 이제 그 다음에 이제 뭐 한 20m 더 높이 하고. 깜빡깜빡했어. 그거를 못 견디면 수도비야 내가 그냥 수도. 처음 시작했다가 중요하구나 하는 걸 느끼는데